안녕하세요. 바르실레의 모닥불 토크 그 두 번째 시간을 맞이한 바르실레입니다. 지난 첫 방송을 보내드리고 나서 많은 생각을 했습니다. 여러분은 어떠셨나요? 사실 저는 오랫동안 깊은 골방에 갇혀 있었습니다. 아무도 나를 이해하지 못하고 나만 이런 괴물 같은 문제를 겪고 있다고 생각했죠. 그때 느꼈던 외로움은 마치 세상에 나 혼자만 남겨진 듯한 공포였습니다. 그때 제게 절실했던 건 연결이었습니다. 궁극적으로는 그 연결의 끝이 하나님이어야 한다는 것을 이제는 좀 알 것 같습니다. 하지만 그분에게 가는 길목이 너무 멀게 느껴질 때 누군가 옆에서 묵묵히 친구가 되어준다면 어떨까 생각해 봅니다. 바르실레가 데이빗에게 그랬던 것처럼 말이죠. 오늘 이 모닥불이 여러분에게 그런 따뜻한 친구의 자리가 되길 바랍니다. 오늘 첫 곡은 특별한 사연이 있는 곡입니다. 바로 제 작은 딸아이가 소개해준 곡입니다. 저희 딸은 마음의 우울감이 깊어질 때면 위로를 주는 곡들을 찾아 듣곤 합니다. 가만히 가사를 음미하며 스스로를 격려하고 위로하는 아이의 뒷모습을 보며 저도 마음이 저렸던 때가 많았습니다. 이 곡을 부른 디오는 전 세계적인 그룹 엑소의 멤버입니다. 사실 아이돌 가수가 연기를 한다고 하면 연기 못할 것이라는 편견이 따라붙기 마련이지요. 하지만 그는 그 무거운 편견을 실력으로 정면 돌파하며 당당히 배우 도경수로 인정받았습니다. 그 화려한 자리 뒤에 얼마나 숱한 남모를 어려움이 있었을까요? 저희 딸이 위로받았듯 또 도경수라는 청년이 그 어려운 시절을 묵묵히 이겨냈듯 지금 이 방송을 듣고 계신 여러분에게도 이 노래가 작은 숨구멍이 되길 바랍니다. 같이 들을 노래는 디오의 괜찮아도 괜찮아입니다. 숱하게 스쳐간 감정들에 무뎌지는 감각 언제부턴가 익숙해져 버린 마음을 숨기는 법들 난 어디쯤 와 있나 앞만 보고 달려오기만 했던 돌아보는 것도 왠지 겁이 나 미뤄둔 얘기들 시간이 가든 내 안엔 행복했었던 때론 가슴이 저릴 만큼 눈물겨 날도 매일같이 뜨고 지는 태양과 저 달처럼 자연스레 보내 때론 울고 때론 웃고 기대하고 아파하지 다시 설레고 무뎌지고 마음이 가는 대로 있는 그대로 수많은 별이 그랬듯이 언제나 같은 자리 제 몫의 빛으로 환하게 비출 테니 숨기지 말고 너를 보여줄래 편히 네 모습 그대로 그래 괜찮아 괜찮아도 오늘 난 처음으로 솔직한 내 마음을 마주해 거울 앞에 서는 것도 머뭇대 이 표정은 또 왜 이리도 어색해 아름다운 건 늘 소중하고 잠시 머물다 아득히 멀어져도 늘 마주보듯 평범한 일상을 채울 마음의 눈 그 안에 감춰둔 외로움도 잠시 머물 수 있게 그저 바라봐 부드러운 바람이 불며 마음을 열어 지나갈 하루야 때론 울고 때론 웃고
기대하고 아파하지 다시 설레고 무뎌지고 마음이 가는 대로 있는 그대로 수많은 별이 그랬듯이 언제나 같은 자리 제 몫의 빛으로 환하게 비출 테니 숨기지 말고 너를 보여줄래 편히 네 모습 그대로 그래 괜찮아 괜찮아도 두 손에 가득 채워질 추억들은 소중한 우리 이야기 진심이 담긴 마음이 시간이 지나 다시 기억할 수 있다면 말할 수 있을까 너도 행복했다고 너와 울고 같이 웃고 기대하고 아파했지 모든 걸 쏟고 사랑하고 마음이 가는 대로 있는 그대로 말하지 못할 고민거리 깊게 상처난 자리 늘 같은 속도로 흘러가는 시간이 언제나 그랬듯이 씻어내 줄 테니 흐르듯 살아도 그냥 괜찮아 괜찮아도 두 번째 곡은 셀레나 고메즈의 Who Says입니다. 제목 그대로 누가 그래? 누가 감히 그렇게 말해? 라고 당당하게 묻는 노래입니다. 셀레나 고메즈의 삶은 정말 한편의 영화 같습니다. 10대 때 디즈니 스타로 데뷔해 화려한 꽃길만 걸을 것 같았습니다. 하지만 대중은 그녀의 외모와 연기력에 독서를 퍼부었습니다. 설상가상으로 자가 면역 질환인 루푸스 병을 앓게 되었습니다. 합병증으로 친구에게 신장 이식까지 받아야 했죠. 사랑도 고통이었습니다. 저스틴 비버와의 두 번의 만남과 이별 과정에서 전 세계의 비난과 질투를 한 몸에 받았으니까요. 결국 그녀는 조울증 진단까지 받게 됩니다. 외모, 건강, 커리어, 연애까지. 자존감이 바닥을 치지 않는 게 이상할 정도의 삶이었습니다. 하지만 그녀는 10대 때 이미 이 노래를 부르며 무너지려는 자신을 붙들어 맸습니다. 그리고 반전이 일어납니다. 비버와 완전히 결별한 후 그녀는 화장품 회사 레어 뷰티를 설립합니다. 현재 기업 가치는 20억 달러, 한화로 2조 7천억 원에 달합니다. 그녀는 여기서 멈추지 않았습니다. 비영리기관 레어 임팩트 펀드를 세워 매출의 1%를 기부하고 있습니다. 2030년까지 1억 달러, 한화로 1,300억 원 모금을 목표로 청소년 정신 건강을 돕고 있습니다. 지난 2024년에는 영화 에밀리아 페레즈로 칸 영화제 여우 주연상을 받았습니다. 그리고 최근에는 사랑하는 반려자와 결혼 소식까지 전하며 인생의 정점에 서 있습니다. 이 노래 Who Says의 가사 일부를 읊어드리고 싶네요. 누가 당신더러 완벽하지 않대요. 누가 당신이 그럴 가치가 없대요. 난 미인대의 우승자는 아니지만 그냥 나예요. 당신은 아름다운 삶을 누릴 충분한 권리가 있어요. 10대 소녀가 바닥난 자존감을 끌어올리기 위해 내뱉었던 그 처절하고도 당당한 에너지를 함께 느껴보면 좋을 것 같습니다. 셀레나 고메즈가 부릅니다. Who Says. Wouldn't wanna be anybody else. Hey, you made me insecure. Told me I wasn't good enough, but who are you to judge? When you're a diamond in the rough, I'm sure you got some things you'd like to change about yourself. But when it comes to me, I wouldn't wanna be anybody else.
오늘 두 곡의 노래 어떻게 들으셨나요? 사실 제가 제일 싫어하는 위로가 있어요. 이 사람도 이렇게 이겨냈으니 너도 이겨낼 수 있어! 라는 식의 위로입니다. 오늘 제가 드리고 싶었던 메시지는 그런 성공 신화가 아닙니다. 저희가 전하고자 한 건 단 하나입니다. 우리 모두는 때때로, 아니, 아주 자주 어려운 시절을 겪는다는 사실입니다. 대스타도, 저희 딸아이도, 그리고 저 바르실레도 각자의 골방에서 울었던 시간이 있었습니다. 그러니 이번 한 주 너무 스스로를 몰아세우지 마세요. 용기를 잃지 마시기 바랍니다. 오늘 밤도 평온한 밤 되시기 바랍니다. 지금까지 모닥불 토크 바르실레였습니다.